안녕하십니까. 진로진학의 나침판의 신동호입니다. 오늘은 벌써 2019년 12월 30일, 내일은 31일, 기해년 황금돼지띠라 그랬죠? 네, 가고 있습니다. 제가 이 방송을 시작할 때는 이렇게 새벽에 주로 찍으니까 지금은 새벽도 아닌데 굉장히 어둡습니다. 지금 7시 50분이거든요. 아니야, 7시 30분입니다. 7시 35분 뭐 이렇게 되는데 벌써 한 해가 저물어 간다는 생각을 하니까 감회가 새롭습니다. 제가 올해 이제 이 방송을 본격적으로 하면서 처음에는 독서에 대해서 굉장히 많이 강조를 했었고, 또 그 이후로 학생부 종합전형에 대한 얘기를 좀 풀었던 것 같습니다. 또 이제 뭐 몇몇 선생님들을 모시고 같이 촬영도 하고 뭐 여러 가지를 시도를 해봤는데 생각보다는 그렇게 많은 신경을 못 쓰고 방송을 합니다. 매번 그냥 오늘 우리 학부모님들에게 이해의 폭을 넓히는 게 어떤 게 좋은 거냐에 대해서 주로 얘기를 많이 했죠. 또 저는 뭐 개인적으로 학생부 종합전형을 좋아합니다. 좋아하는 이유는 뭐 개인적인 경험이 가장 큰데요. 예전부터 저는 서울대 이렇게 있잖아요. 우리 학생들, 아니 뭐 누구나가 다 가고 싶어 하는, 누구나는 아니겠지만 어찌됐건 다수의 학생들이 가고 싶어 하는 서울대에 들어간 아이들이 사회에 나가서 꼭 1등 하지 않아요. 근데 그런 것들을 가만히 보면 예전에 제가 어렸을 때, 그러니까 20, 30대 때 보면 이렇게 뭐라고 하죠? 이 관계성에 대해서 잘 너무 모른다 이런 생각을 했었습니다. 근데 실제로 제가 이제 사업을 하면서 서울대 출신이나 또는 연구대 출신 학생들을 채용해보고 이렇게 보면 애들이 참 멍청하다라는 생각을 했습니다. 물론 모든 학생이 다 그렇진 않겠습니다만, 그러니까 학생들이 하나만 알고 둘은 모르는 경향이 매우 많더라고요. 그래서 이제 어찌어찌 하다가 학생부 종합전형이 나왔고, 그 학생부 종합전형이 그 관계성에 대해서 얘기를 많이 하고 있고, 또 결국은 이제 공부를 잘하는 아이들 뿐만이 아니라 공부도 잘하지만 잘할 가능성도 있고 잘하지만 또 다른 영역, 그러니까 예를 들어 우리가 이제 종합적인 걸 원하는 거죠. 예를 들어 뭐 100m 달리기만 잘하는 애가 잘하는 아이를 뽑는 것이 아니라 100m 달리기도 잘하고 수영도 잘하고 뭐 이런 다양성이죠. 물론 또 100m 달리기만 해서 성적만 좋은 애도 물론 뽑긴 하지만, 저는 이제 한마디로 얘기하면 안타깝다는 얘기예요. 저 학생들이 만약에 공부만 하는 것이 아니라 또 다른 역량, 활동을 통해서나 또는 뭐 독서를 통해서나 이런 거를 통해서 성장했으면 훨씬 더 뛰어난 인재가 되었을 텐데 왜 저렇게 멍청하게 공부만 시켜가지고 애들을 저렇게 바보로 만들어 놨을까에 대한 생각들을 실제로 많이 하고 자랐습니다, 저는. 그런데 이제 나중에 사회에 나오고도 봐도 역시 이제 마찬가지였었고요. 이제 그런 의미에서 학생부 종합전형은 굉장히 큰 의미를 가지고 있다라고 생각을 합니다. 그래서 학생부 종합전형을 좋아합니다. 그런데 이제 이런 학생부 종합전형인데 이게 이제 저는 우리 학부모님들에게 올해 말에 이런 말씀을 제가 주말 내내 하고 있었는데요. 국영수 과외가 있죠. 뭐 학원도 있고 과외도 있고 뭐 별의별 게 있습니다. 국영수 과외를 해서 좋은 성적을 내서 서울대를 가는 거랑 아니 뭐 좋은 대학 가는 거랑, 꼭 서울대라고 얘기하니까 그러네요. 좋은 대학 가는 거랑 논술을 특별히 이제 딱 꼬집어서 과외를 하는 경우도 있고 또는 학원도 있고 있죠. 그러니까 논술을 학원을 다녀서 좋은 대학을 가는 거랑, 그죠? 어떤 게 둘 다 나쁜 건가요?
나쁘다 좋다도 아닌가요? 또 하나는 학생부 종합전형의 경우에도 컨설팅도 있고, 또 컨설팅에 뭐죠? 올해 빅히트 했던 스카이 캐슬 같은 것처럼 코디가 있어서 아이들을 컨설팅을 해준다든지, 이런 것들이 실제로 이게 나쁜 건가요? 좋은 건가요? 제가 주말 내내 이제 지난주에도 어떤 강의가 있었는데, 강의하기 전에 이런저런 얘기 들으면서 컨설팅 하는 건 알고 있죠. 근데 저는 컨설팅 자체를 아이들을 바꿔가는, 그러니까 아이들을 이렇게 조금 더 적극적이고 또는 성향도 바꿔가면서 또 아이들의 진로를 조금 더 업그레이드 해주면서 이런 거라고, 이렇게 이제 컨설팅의 기본이라고 생각했는데, 어디 이 학생들의 경우에는 물론 일부 학생이겠지만 콕 집어서 뭐뭐를 이렇게 한다고 그래요. 근데 콕 찍어서 하는 거랑 거기에 이제 살짝 제가 민감해서 저럴 수 있지 라는 생각을 하면서 이런 생각을 해봤습니다. 국영수 공부 잘하기 위해서 과외나 학원을 가는 거나, 논술을 잘해서 학원이나 과외를 하는 거나, 또 컨설팅을 학생부 종합전형에 어떤 컨설팅을 받아서 내지는 콕 집어서 뭔가를 해주는 이런 것들에 대한 차이를 생각을 해봤습니다. 정말로 고민 많았습니다. 요즘에 제가 이 학교에 가서 강의를 할 때, 물론 학생들 대상으로는 그런 말을 하지 않습니다만, 학교를 대상으로 할 때의 경우에는, 컨설팅을 하라는 말을 합니다. 이전과 제가 좀 바뀐 건데요. 왜냐면 이 방송을 보시는 학부모님들도 굉장히 많은 것 같지는 않고요. 물론 가끔 오시는 분들, 그러니까 학생부 종합전형이라기보다는 수시냐 정시냐 이런 하는 것들은 클릭 수가 좀 있더라고요. 하지만 좀 더 디테일하게 들어가서 아이들을 어떻게 바꿔줘야 한다라든지 이런 얘기할 때는 클릭 수가 별로 없어요. 무슨 얘기냐면 제대로 공부를 하시는 분들은 그렇게 많지 않구나. 그러니까 여기서 꼭 공부를 한다기보다는 내가 알아야 이제 아이하고 대화도 하고 아이를 바꿔줄 수 있을 테니까요. 그런 분들은 이렇게 보면 한 몇백 분 되지 않겠구나. 또 그렇게 따지다 보면 고3 학부모만 있는 것도 아니고 고등학교 2학년 학부모도 있고 1학년 또 중학교 학부모도 있고, 또 지난번에 무슨 댓글 보니까 초등학교 학부모님들도 계시더라고요. 이렇게 생각해 보면 고1, 2, 3, 중1, 2, 3, 초 4, 5, 6 하면 9년이죠. 9년을 나누다 보면 실제로 이 방송을 통해서 도움을 받으시는 분들, 물론 제가 제 방송만 보시는 건 아닐 테니까요. 또 보셔도 되겠지만, 어찌됐건, 그렇게 따지면 사실은 대학을 잘 가기 위해서 준비해야 하는 학부모는 그렇게까지 많지 않을 수도 있구나. 그러니까 관심만 갖고 계시고, 그냥 이렇게 하시는 게 많을 수 있겠다. 근데 제 댓글에 이렇게 보면 학부모님들이 매우 촘촘하게 이렇게 하고 계시는 것 같아요. 매우 잘하시고 계시는 겁니다. 그런 것들이 그러니까 적어도 학생부 종합전형으로 대학에 합격하는 거, 또 그 합격하는 대학의 수준을 10단계, 20단계씩 올려줄 수 있는 작업들을 지금 현재 하고 계시는 거다라는 생각을 합니다. 그러니까 왜 가끔 그런 거 있잖아요. 내가 하고 있는 일이 정말 잘하고 있는 것일까에 대한 고민들이 있으실 거라고 생각합니다. 하지만 제가 제 방송을 보시고 자녀와 대화를 나누고 자녀의 학생부의 어떤 업그레이드를 위해서 아이의 활동을 바꿔주고
그 활동을 직접 선생님들과 이런 어쨌든 소통, 물론 그것이 이 학생의 입장이나 또는 학부모 입장에서 100% 만족스러운 건 아니지만 그렇게 바꿔가고 있는 활동들을 하고 계시다는 것은 제가 생각할 때 뭐 저야 이 사회에 나와서 계속 거의 매번 대표만 해봐서 직원들을 많이 뽑아봤는데 역시 다릅니다. 그게 이제 우리가 교육을 또는 엄마가 대입 전형을 또는 학생부 종합 전형을 이해하는 정도가 많으면 많을수록 유리한 게 아니냐 이런 생각을 하고 있습니다. 그래서 어찌됐건 요즘은 혹시 그것조차도 조금 부족하다거나 이러면 뭐라고 하죠? 제 방송을 정말로 뭐 뒤지겨서 보신다든지 또는 제가 쓴 책들 명문대 합격생 학생부 대공개의 경우이거나 이런 것들 또 뭐 새롭게 나올 학종 절대 법칙이나 이런 것들을 보면 그나마 학부모님들의 어떤 위로가 될 수 있는 책이 되지 않을까 싶습니다. 실제로 뭐 많은 학교에서 학종 절대 법칙의 경우에도 꽤 많은 학교에서 미리 선주문을 받고 글을 쓰고는 있습니다만 거기에 보면 학교 욕도 있는데 어떨지 모르겠어요. 학교 욕했다기보다는 어쨌든 학교에는 정말로 다양한 부류의 선생님들이 계시고 그죠? 또 그런 가운데 어쨌든 나는 학생은 어떤 경우가 됐든 좀 더 뭔가 더 나아진 학생부로 어쨌든 대입에 경쟁을 해야 되는 거니까요. 근데 제가 아무리 컨설팅을 받고 뭐를 해도 한 가지 정말로 중요한 사실이 있어요. 그게 뭐냐면 학생의 성장 없이 학생부의 기록이 무조건 좋아지진 않는다. 물론 약간의 차이는 보정이 되죠. 하지만 역량 자체를 무시한 상태의 학생부는 거의 이게 효과가 없습니다. 그러니까 역량 자체도 끌어올려지면서 진행되는 게 이제 컨설팅이고 또 그런 컨설팅을 받으면서 이 아이도 어쨌든 성장해 가는 거기 때문에 그래서 얼마 전에도 제가 강의하면서 이런 생각을 했어요. 아이들에게 엄마가 이 대입 전형을 잘 모른다고 네가 설령 생각한다 할지라도 엄마를 존중하고 또는 아빠를 존중하고 대화를 해야 한다. 그러니까 물론 이제 엄마 아빠도 아이가 많이 모를 수도 있고요. 또 잘 모를 수도 있어요. 그러니까 아이는 아직 가끔 보면 나한테 개기는 거 보면 다 큰 것처럼 굴지만 사실은 완전 어린 거죠. 아직 잘 모릅니다. 또 그렇기 때문에 사실은 우리가 희망이 있는 거죠. 어리고 젊기 때문에 그 아이가 희망이 있는 거기 때문에 저는 뭐 우리 학부모님들께서 너무 자녀들과 대화하거나 또는 어쨌든 더 좋은 대학을 보내기 위한 열정을 또 잘 몰라주는 아이가 있을 수도 있고 뭐 여러 가지가 있습니다만 어찌됐건 이 아이가 어리기 때문에 학생 어찌됐건 어리기 때문에 희망이 있는 거기 때문에 그 희망의 불꽃 우리가 왜 그 시골에서 예전에 보면 불치 펴본 사람은 아실 텐데 그 아궁이에 저도 큰 집 가면 그 아궁이에 불 뗐거든요. 그러면 그 이렇게 작은 불씨 가지고 어쨌든 불을 살려가는 거 있죠. 우리 자녀들이 그런 거지 않을까 싶습니다. 그러니까 자녀들과 그 작은 불씨를 살려내야 되는 거 아니에요? 그 아이에게서. 아이가 지금 완벽하지 않은 상태고, 또, 정말로 작은 불씨에 어쨌든 뭔가 불쏘시개를 넣어서 더 이렇게 살려가는 그런 시기이기 때문에 자녀들과의 대화도 우리가 가끔 보면 그걸 까먹고 대화를 합니다. 물론 저 역시도 마찬가지인데요. 그랬던 것 같습니다. 근데 어찌됐건 아이들은 작은 불씨에 가깝다. 그 작은 불씨를 살려내는 것은 결국 엄마의 노력 또는 아빠의 노력 또 학교의 노력 뭐 여러 가지가 있는데 학교의 노력이야 뭐 자기들 나름대로 하는 거니까
결국은 엄마 아빠의 노력들이 어떻게 그 불씨를 살려갈까는 결국 엄마 아빠의 노력인 거죠. 그러니까 그런 관점에서 자녀들과 대화를 해야 되지 않을까 싶습니다. 작은 불씨, 제가 얘기하고 보니까 너무 괜찮은데요. 그런 것 같습니다. 그러니까 이 아이들에게는 뭐 희망이 늘상 있다. 누구에게나 가능성이 존재하고 또 그런 가능성에서 우리 아이들의 어쨌든 10가지 중에 10가지가 다 나쁜 자식은 없을 겁니다. 그죠? 이제 그 중에 어느 한 가지가 나은 게 있으면 그것을 불씨로 삼아서 어쨌든 이렇게 뭔가를 만들어내야 되는 거죠. 그죠? 이제 그런 거를 좀 생각하셔서 자녀들과 대화를 나눠줬으면 좋겠다라는 생각을 합니다. 오늘 내년도는 경자년이라고 합니다. 2020년 경자년 새해에도 복 많이 받으시고요. 자녀 교육을 성공할 수 있는 그런 노하우를 또는 그런 아이디어들을 계속해서 주는 방송이 되도록 하겠습니다. 노력하겠습니다. 실은 이제 매번 바쁘긴 하지만 나름대로 모르는 상태에서 또는 편집을 잘 못하는 상태에서 어쨌든 그 나름으로는 최선을 다하고 있다. 또 우리 자녀들의 어쨌든 그런 자녀 교육의 성공을 위해서 어쨌든 작은 도움이라도 되어드리고 싶다라는 생각을 합니다. 올해 이 방송을 시청해주신 학부모님들이나 또는 자녀 교육에 관심을 갖고 계셨던 많은 학부모들에게 희망이 되어드렸으면 좋겠고요. 내년에도 그런 희망을 이어가도록 하겠습니다. 오늘은 여기까지 하겠습니다. 감사합니다. 새해 복 많이 받으세요.